아, 그게 선물하는 게 아니고 우리 작가분마다 한 칸씩 맡아서 자기 작품 쓰는 거예요. 여러 선생님이 아니고 한 개인 작품을 한 칸당 하나씩 맡으셔가지고 이거마 같은 경우 토요일 날 가면 뺀 거고요. 빼고 나서 시키고 3일 동안 시킨 거예요. 맨 밑에 보시게 되면 공통 아궁이처럼 생긴 분 있잖아요. 이거 금액도 이상이 되면 다 이렇게 여시고 나머지 여시고 조그만 거에다가 짧은 요 넣어가지고 연도를 1250도 70도 올려준 작업을 떼는 거예요. 한 칸이 다 똑같다 싶으면 그 다음 또 다시 연도를 올려서 또 여기는 총 5번으로 되어요. 어디 갔어요? 예전에 같은 경우는 가마를 1년에 9월 정도밖에 안 떼기 때문에 겨울 한번 날 때는 스키를 많이 먹잖아요. 그때 그 스키에 너무나 빼주기 위해서 사이로 올려주면 3일 동안 뺐다는 게 문제거든요. 천천히 떼가지고 이 안에 있는 숨을 다 빼주는 거고 이 정도 떼주는 건데 저희 같은 경우는 자주 빼기 때문에 마지막 한 개. 예. 오, 대장 나온다. 가서 봐. 야, 이렇게 칼라만 된다고 했으면 끝. 네. 나오세요. 다들 아이 그 판을 왜 안 빼? 아니 선생님 그냥 해도 돼요. 여기 또 넣어야 돼. 저기 뗀대요. 아. 이거는 이제 뭐냐면 이런 이렇게 쌓여 있는데 이거는 진사도 이제 진짜 예쁜 거 뽑아놓을게요. 불 거기서 한번 잘못돼가지고 아, 급할 거 없어요. 진사는 그 하루아침에 그렇게 나오는 거 아니잖아. 나중에 언젠가 내가 공개할지 모르는데 좀 특별한 기법이 있어요. 일반 사람들이 하는 거라서. 근데 아직 내가 그거를 안 하고 있어서 옛날부터 도자기 하는 사람들이 여러 말이 되게 많은데 이도다와 시절, 그 시절에 12세기, 13세기경에 그 당시에 유학법을 안다. 그러면 다 사기꾼이라고 해요. 그런 사람들이 많이 있었잖아요. 그런 거, 왜냐면 맥이 끊겼잖아요, 일제시대 때. 근데 심수관 씨 쪽에는 기록이 돼 있어서 아마 우리나라의 그 당시 때 다원 비포 돈이 없으니까 돈 안 들어가면 어떻게 가려고 하는 거지. 그러니까 돈 더 들어가겠다 그냥 거기 사서. 괜찮은데. 안 돼야 물이 당장 안 나고 수세식 화장실 물 쏟아야 되고. 아, 물이 안 나와요? 물 나와. 수도 저거 전기만 다 돼야. 하면 돼. 아 우리도 그 집 다른 데 있는데 할머니가 네. 연세가 80몇 세예요. 그 집이 지금 방이 3칸에다가 또 거기도 도로가에 아주 좋아. 집이 살기는 넓어. 네. 근데 그 조카가 그 할머니를 모시는데 지금 몇 년째 그 집에서 안 나가셔. 근데 억지로 나가라기란 그렇잖아. 우리도 가면은 거기 조금만 수리하면 완전 별장인데. 그렇죠. 그래서 할머니가 계속 사셔가지고 우리가 지금 나가는 소리도 못하고 우리도 가면은 우리는 뭐 양구군에서 그냥 방 하나 주니까 그냥 그때 놀 때는 그냥 또 우리 오빠도 있고 이래가지고 그냥 괜찮은데 그 할머니가 연세가 많으셔가지고